މި ހަރަކާތުން ލިބޭ ފައިސާ މި ޕްރައިމަރިލީ ފުރަތަމަ މި ޔޫސް ކުރަނީ އަޅުގަނޑުމެން ބާއްވާ ކޮމިއުނިޓީ ސަރވިސް ހަރަކާތަށް. މި ހަރަކާތް ހިނގާނީ އިމާދުއްދީން ސްކޫލްގެ ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ހާއްސަކޮށްގެން ބޭއްވޭ ހަރަކާތެއް މި. މި ހަރަކާތުގަ އަޅުގަނޑުމެން ތަފާތު ކުޅިވަރު ހަރަކާތްތައް އެކުދިންނާއެކު ބާއްވާނަން. ދެން އަދި މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ކުރިއަށް ބާއްވަން ހުރި ތަފާތު ޓެލެންޓް ޝޯތަކާ، އަދިވެސް ކޮމިއުނިޓީ ސަރވިސް ކުރިއަށް އޮތް އަހަރަށް ވެސް މީގެން އަޅުގަނޑުމެން ފަންޑް ކުރާނަން.